MSSS bi chung changa po h lal zir lian ale po f roading lian te in bei na hi angai nom khop maya hemi de panhi bo speaker kalome voi soi zo ma maron in play to hemi de panhi hi tuna kan ri kang oh niya kan member zom tak polar in tlong silo reservation put lo mizoram subordinate service selection board mizo thalai te na jong mek te tana rintlak le trangkai tak thia ta ke sarkarin enan lo ro se ti ron lu thi ron sui ve anga ka tho pa ti lotlin nge tan po kan dua when e hian aron din chu dan te kan han soya e a hu chu lam hi kan interest lutuk tu nia ka ngai lawa aron din chu dan ni tu emo a kan minister ti jing ami amo tu emo pa pakhat jing tho fu ina aron pho chu mai mai ni lo danina aphal past experience atanga kan lo chu to le state dang te poina trangkai taka an lo man zirchian na base atanga ron pok chu ani ya hu su lam kha chu tu polo ni sela he kan ruling party te ding lama mi te soi 14 research base akal trin kan ni e antia mun phiale MSSB hi chu an research la be chian zo vak lo atanga ala zo chian vak lo ni mai omang e okan ti dewa be le mai tu tu ma tong kam takin azalla ya han va dek zo hey we ni hian kanan so yang khan he board hi state tele central government poina hetiang ti theina turata na forum poimo tak board an siam thin hi ania mpsc da niam tum na le msm mpsc te wachu puina lamni lavin mpsc da chung nun na jok le da lung la na jok nin kasi a mpsc a hian officer chin jong jong mumal takin a fair takin lak ania chumi anwai lam lak na tura chu promotion ang chi te le eng eng mo a anan sui tong khan thil kai noi tam tak na thar lo po a oma chung ho chu he a bot hian lo en kol ve sela ti hi akal pui ani bera chu chu e apoi mo ya e department tam tak a departmental promotion te ang chi te le thi chi sang sang khoi man lo le ti man lo atam em em mani kan su yang khan past experience atanga he ai de hiron chuak ani ti kha voi ni hian kan sui du a he MSSS bi chung chang a hi chuan in e MNF lampang hian in eng e facts and figures document hemi tan tan chan hi an ron nei tha thei khop mai a ti chuan in ZBM lampang po hian in an tat na poina han in an ding het view boka hemi hi chu angai nom khop mai kan resolution putu bulu tu hian in en non le ni se ti hi aron put lu chan ani a he ti la ya iding lama thu te ZPM chau an ni la ya an view le sarkar an ni to nuwa an view ka an mentality ka enge ni claim in thak tura kan nga ya he tilai zpm cho an ni la ya an research ka sarkar an ni to nuwa chuan aman tlak vek lo mai the ni chu wang chuan sarkar ni na ne an party ni na nen khan he research hi han be chale se la chu ta chuan mizo mi puite thalai abik takin hajong meng aspirant hote tan hian avalhu le zual don em ti hi karil ruwa om ani a voni hian kalphung thame kan du a maximum governance kan du chu chu heng subordinate selection board kan siam te hian a maximum governance lai a chu a king le ani lomi ti hi kangai dan ani a tin asum involved chung chang te kha ka chung poni sela an soi kan thato a ka soi zui don lova aron kal phungle aron pian chu dana kha tu te mo vested interest lam ne lavin e past experience kan nei to te constitution ina palang te le ste chang kang jok te le ma son jok te din mun en tonati ani awang hian hei hi a mumal jok research han be le a han enon le hi aswal na me muni le te hi voine hian kanon din chu pui ani a
เฮ้กันทลายเต้นตัวนักชวนที่เอาหนี้ตักเสียชวน MPSC กุตะMSSB นั่นละกังจีฮู้ค่ะเอาอมโตโดนตาเอาหนี้โดนนะตัวนั้นจงเมกริรูอ่ะบ่อยเลยนี่เองเตียงเองเงี้ย MPSC เฮียนสิเลบาสเล่ question อมดานอารมณ์กลับไปโดนเสียดอะไรนี่สิละวะอ่ะเฟรมวักบุ๋มลตักเอ็มสิเลบาสฟิลไฟตักทลายติดตานะอัปเดตสักเทียจูลเอ็มโดนนี่ตัวนายเฮียนเงี้ยนี่อีครอสส์จังชนะอันดิ้งเมกันนี่อันคุยส่วนปัตตานทูร์โปอันนี้นั่นตะการชวน MSSB HMTPSB คุยส่วนปัตตานฮีอาจังกังคูติลัมซินทรัลลัมอีเอ็งนี่สตาฟเซเลคชั่นคอมมิชชั่นจูลจุยเดวะซีเอ็มเตโปอันนี้อันที่อาจังกังอ่ะเต็นมีอินพรีเพนนะชดักหน่วยลงไปชวนอินเซียตินโปฮาร์เลนี่อินอันโซยาอันหลักด้านนั้นพอฮีอาเฟอร์ทุกขัดเล่อันนี้จู่วังชวนกันนั่งงเมกันทลายอาสไปรันเตียนเฮติปุลเอ็มติปุลเอสบีฮีอันมังตรังกายะลำเซลเซติพอฮีอันดูอันนี้การิงาจู่วังชวนฮันรีสัตส์เล่เล็กะฮันเอโนนเลียอาจูลตั้งงานนี้ชวนฮันเชียร์รบเตพอฮีส่วนน่ะอมโดนเอ็มมีที่ฮีวันนี้เห็นกันดินชอบพี่อันนี้ZPM จู่รีสัตส์เบสินกันกันติดชินะตัวนี้เฮียนินเฮียนินรีเสิร์ชรันติทะเลเสียที่อันรีเสิร์ชดีค่ะริงวักเราในตัวนี้ตัวน่ะ ZPM ลำปางอันดิ้งชกเลยตัวนี้ไงนมตอนนี้อินกระทู้ประกาศการรู้ลมาหุ่นข้าเลเช่นมินไก่ฟอยตูเชลูเฮียนโบกับลูกวากไวติเฮียมาข้าเลเช่นมินไก่ฟอยตูค่ะกันลูกเชลูโมนิโอกับที่ MPSC ชดตักไม่กันในลายเฮียกันรถที่อาชีพเราอังริงก็ใช่อินเอ็นนั่นเราเหมือนเลยที่ให้ policy drafting committee ให้นำมิ่งอินไวส์เชียร์แมนอินกันเขาดูแต่มินดาวเวียกันเอ็นนั่นจินโตเล่เชียงไอ้นกันเสียอาชันชูให้กันเฮาส์ลีดเดอร์เฮียนสวยอ่ะแค่นี้กันสุรคารุณาชัวนิน MPSC กูตายแต่ตั้มเทียงเบิร์นากันด่างอาชูชูกันรัมทลายติดตาหน้าช่างอ่ะกันปาร์ติตาหน้าช่างอ่ะอามินิสเตอร์เทปอันหาดมังตีสวยนี่เฮมีจุงจ้างกันสวยโพเฮียนชูชูกันสวยด้านนี่วันนี้กันเขาเวลาชวนินกันทลายเต็นไปดงเอ็มมาอะอธิยมโยกเต็นโดลินันออกมาอธิลิงเหลาเต็นอันตินนักเขาเวลานี้อะอธิยมโยกติดหลังนักเขาเวลีแค่นี้ชวนินเชียกันตุ้มมาเฮียอดีตตักชวนชมิลกันตานชวนนักทัศน์โยกไม่เทียอามอร์จูกันลีดารินเฮลายกันสวยลายาสวยชูเฮตียงเรียงเรียกไอ้มานี่กันตรงเวนิปนไอ้มานี่โจกไอ้ฮีกันอินเวนง่ายตียาชูมีอินจิรโลมินตีค่ะวัยนี้วัยทุ่มเฮบอดไอ้กันสวยเข้าตัวนี่ policy ละมาเดี๋ยวพออาจารย์จะไอ้มานี่ละมามี use ที่อันนี้ถ้าจะฟังอินดิฉันข้านั้นสวยอ่ะอันนั้นลากด่านอ่ะแต่อาจารย์ที่อันนี้อาชาติเลติโลกันโอมาอาลากดานไล่ตระชนในชาติไม่เทียอาลากมาดานโจกที่พวกเขาทะเลกันเทียชุดที่รัลชวนผู้ดีบุตรสปีกเกอร์ทิลประคัดเล็กเฮบนาลากนัตุราเฮียนกลุ่มทุ่มทิ้งโหลติขานนสุยะกลุ่มทุ่มทิ้งบางโหลช่วงเย็นนาสางทุ่มสอมปะเลียนละมันอ่ะให้ฮีสุรคารเฮียนินไอเอ็นโนเนนุมาติกริรุโลกโอมานาลากเทียโตโลสุรคารกันหาสาติยะกันกันสวยกันสวยลายินโควิดลายนี้ยะสังนิสงประกวดตีขันหรือเงาะกันง่ายท่าสังทุ่มเลตีลายไม่หันลากิจูอปุยทำคบไม่กติข้างขาตูเตงเอันลากังตีการิลรัวเราออกมาอธิยมเบรติลากันเนียงเอ็มอธิงเบรติลากันเนียงเอ็มตีลายฮีกันทลายเตโซนานิชูวางชวนเกนี่จัดพีเอ็มินาเฮลายกันสวยเฮาไล่โพฮิอันินกันทลายเตอันนัมเบอร์วันชื่อนัมเบอร์วันนี่โรเซ่ politics enroll ฮิอันินกันโจลูกันดมิดกันตีชื่อวังชวนินเฮโบตะฮิกันตันชวนินเทียลโพฮิทรามาโรชื่อกันทลายเตเลกันรัมกัลเซลตัวระวังโจกี้อันินกันสุรคารมาอาจังอินเทียกันริลรุกตัวนี่ชื่อกันจิรอินเอ็นนนโลมินตีกันเอ็นนนเปียงอินเทียง่ายกันตีตีค่ะกันสวยด้วยทีนดิฉันคันอาลังตั้งอันที่อ่ะกันเฮาส์จะอมตักเมมเบอร์ผู้รินทรวงคันนินอาลังตั้งไล่ขัดฉลองกันที่อ่ะอาชันชวนทีมนั่นละมาตั้งยันหลังตั้งอ่ะขั้นหลังตั้งคันนินลุบพอลเสียมจัดยินกันเสียลิ
ขลายหลังตั้งไล่ขากินี้ชวนฉลองกันเตียเอ็มพีเอเชียชวนหลังตั้งเลวินอันนี้อาเตียช่วงหาตบๆทีนี่ขัดเตียงขัดฉากันเตียขัดเตียงขานินหลังตั้งเลวอดีตตะกันหากลุยทีนด่านมังคะโรเรลตัวอมลายาเฮียนฮิรินไม่ฉากันเตียเฮมูสุนันปุตลุเตปอฮีเลละมาชวนรีสิลูชันนันปุตลุฮีอันนี้ละมาเห็นเราช่วงหลักโลเห็นวันด้วยตีกันเองอ่ะอันนี้ร่วมเราพุ่ยตะปนสวยนี่ไม่ถี่อ่ะชื่อวังชวนินวันนี้อาเฮียนินผมเราไม่ฮีอาชายิงกับเสียชื่อวังชวนินก็รุนรถทาร์เลยอันนี้ชักครบไหมอันนี้ค่ะรีเสิร์ชลำปางฮานสวยมวยเลยวิวอ่ะมาเซฟเนฟลำปางฮานินริงบักบ็อกซี่ละวะไอ้เบย์เวลตานี่อ่ะประคัดสวยกันให้ใช่ละกังเฮียทวีกันกันเราไหมไอ้ไงนมโดนเราว่าใช่หรือเราไงนมโดนแต่ไม่เนี่ยงั้นแต่ไม่เนี่ยเฮ้ยตัวนั้นกันเคลเมก้าเอ็มทีพีเอสบีจุงซางันเนี่ยเฮต้าเฮาส้มตักกันเมมเบอร์ผู้อิจฉาจิลเลียนะข้าเนี่ยร้องสวยซะว่าหุ่นเพียจุงซางหุ่นเพียปุยโมจีอาอรันติลังอินกัสเซียกันสุรการเห็นเพียตัวกันลงอ่ะเล่นี่ตีข้ารันตาลักยิงกระเสียงั้นเอเมนเอฟลำพังข้านินมุนเพียฮารอนสวยชัวร์กันนี่เห็นนินเนี่ยกันสุรการที่ชัวร์นินเพียไฟตัวงั้นเล่ไม่ข้ารันตีเลยเกว่าข้าขัดตัวนั้นจะนี่กันเรียกเลยพอทังเอ็งยังไงโนมินเตียมรันคอมเมนต์นู่นละคอมเมนต์เซ็กชันอ่ะข้านินอ่ะตั้งปอร์รันเรียกเซลดอนเนี่ย